అందరం పడుకొని ఉన్నాము. ఏరు వచ్చేది ఎవరికి తెలియదు, ఎవరు మాకు ఇన్ఫర్మేషన్ ఇవ్వలేదు. తర్వాత 6 గంటలైంది. పొద్దున్న నిద్ర లేసిన చూసిన తక్షణం నీళ్ళు కొద్దిగా వస్తూ ఉన్నాయి. ఇక్కడ దాకా మేము రావలే అనుకున్నాము. అది చూడగా ఒక్కపారు ఆలగొట్టేసింది. ఇప్పుడు కొద్దిగా వచ్చినాయి నీళ్ళేమో. మా అత్తని ఎత్తుకొని మేము బయటకు వేసేసినాము. అత్తని ఎత్తుకొని 2 మెట్లు దిగినాము. ఇటు ఈ పక్క తిరుకొని వచ్చేసినా, ఇటు ఈ పక్క తిరుకొని వచ్చేసినాయి నీళ్ళు. మాకు అవతల పోయేదానికి అవకాశం ఉంది. 2 పక్కల నీళ్ళు కొట్టేది మమ్మల్ని లోపలికి దోసేసింది. లోపలికి దోసిన తక్షణము తలుపు మూసేసినాం. ఆ తలుపు ఇరిగి బయట పడిపోయింది. అంత దూరం తలుపు పడిపోయింది. చాలా నీళ్ళు వచ్చేసింది. అప్పుడు మాకేమైంది, నీళ్ళు లోపలికి వచ్చిన తక్షణము పైకి పోసినాయి నీళ్ళు. చాలా మోల్డ్ దాకా పోసినాయి. మోల్డ్ దాకా పోయే ముందర కాడ మేము మంచాలు నిలుచుకున్నాము. మంచాలు కూడా బోర్లు పడిపోయినాయి. అప్పుడేమైంది, మాకు నీళ్ళు అందినాయి. నీళ్ళు అందిన తక్షణం మేము పట్టుకొని వేసాం. కడ్డీ ఎంత 7 మంది పట్టుకున్నాం సార్. 7-8 మంది పట్టుకున్నాం. ఇట్నే వరుసగా 2 శాతంతో. మా అత్త కిందనే ఎప్పుడు 2 ముక్కలకే మా అత్త జారిపోయింది. మా అత్త జారిపోయినా నా పక్కన ఇంకొక మనిషి శంకరమ్మ అనే మనిషి ఆ మట్టుకు అట్లా పట్టుకుని ఎలకలాడుతుంది. ఎట్లా చెయ్యి వదిలిపెట్టిందో ఏమో మాకు అంత ఇది తెలియలేదు. మాకు తెలియకుండా ఆమె జారిపోయింది. మళ్ళీ 5 మంది మేము మాత్రం చాలాసేపు ప్రాణాలు కొట్టట్లాడి చాలా కష్టపడినాము. మళ్ళీ కొద్ది తర్వాత 1 గంట 10 నిమిషాలు వేలాడినాము. పైన ఏది అక్కడ కడ్డీకా తీసినాం సార్. మా ఎత్తకు ఎందుకు ఈరోజు కడ్డీ ఈరోజు పొద్దున తెచ్చినాం. మళ్ళీ ఏమైపోయింది, నీళ్లు రంగ ఎక్కువైనా కానీ తక్కువయ్యే మార్గం మాకు తెలియలే. ఎక్కనో తగ్గను ఎక్కినప్పుడు మోల్డ్ కొట్టుకుంటా ఉంది మాకు. తల ఇళ్ళైతే మళ్ళీ నీళ్లు రోంత స్లో అయిన పట్టిన హాని నోరు తీస్తాము. నీళ్లు ఎప్పుడు ఫుల్ అయిపోయినాయో రోంత చాలా ఇది అయిపోయింది. అట్లా ఎక్కడ తగ్గలేదు. నీళ్ళు ఎత్తినప్పుడు కొట్టుకుంటా ఉంది. ఇట్ట అట్ట చాలా 5-6 పక్కల కొట్టుకొని వేసింది. ఎప్పుడు నీళ్ళు పోయినాయో బకెట్లు అంతా బోర్లు పడిపోయినాయి. మంచాలని బోర్లు పడిపోయి టీవీలు ఉండే వస్తువులని కాళ్ళకు చేతలకు బొర్లకు అన్నీ కొట్టుకొండేసినాయి మాకు. అయినా మేము సాధ్యంగా దిగేదానికి కాలే. దిగి బయటకు పరేద్దామని చాలా స్ప్రే చేసినాము. భుజాలు కట్టుకున్నాయి నీళ్ళు. రోడ్డు తగ్గినాక కొద్దిగా మన దీని కాడికి వచ్చింది. ఇక్కడ కరెక్ట్గా వచ్చేసినాయి. ఇంకా బతుకమనే ఒక దీంట్లో రోడ్డు స్లో అయిపోయి వచ్చింది. అప్పుడేం చేసినాం, గమ్మని జంప్ వేసిన తక్షణం ఇది అట్టంటే ఎట్ట పరిగెత్తేదాన్ని కూడా వాటని కాదులే. ఒక పిల్లోడు ఉన్నాడు, సుదీప్ అని పిల్లోడు ఉన్నాడు, చాలా పిల్లోడు, మంచి పిల్లోడు. వాడు మాకు సాయం చేస్తున్నాడు. నేనే వాళ్ళని లేపిన పరిగెత్తా పోయి వీళ్ళు వచ్చి లేచిన తక్షణం వాళ్ళు సరే వాళ్ళు మేమందరం 7 మంది తీసుకొని ఆ అబ్బాయిలు చాలా ఇది చేసినాం. అందరినీ ఒక ఇది చేసుకొని ప్రాణాలు కాపాడి ఎప్పుడు ఇంటికి వచ్చినా నీళ్ళు దిగేసి మడిపోతే ఎక్కేసింది. సుమారుగా స్లో ఒక తొడలు కాడికి వచ్చినాక నిదానంగా పైకి పోసేసి సుదీప్ వాళ్ళ వెంకట సుబ్బమ్మ మాది నర్సరాజు వాళ్ళు, నేను మా ఇంటైన మా ఇంట పక్కన శంకరమ్మ ఇంకొక అబ్బాయి శివయాని అయిపోయి నీళ్ళు చేస్తున్నా వాడు మాడికి ఎక్కేసేసినాడు. మాకు వేదానికి అవకాశం అది సార్ మాకు. మళ్ళీ అక్కడ పైకి పోయి అక్కడ నిలబడి బట్టలు కూడా లేవు సార్. మేము లోపల వంటి పెట్టుకోవడంతోనే మేము అంతా పైన చెస్ట్ అంతా మూసి పెట్టుకొని పోయినాం సార్ బయటికి. అప్పుడు అక్కడ వాళ్ళు చీరలు ఇచ్చి జాకెట్లు ఇచ్చి రోజు మాకు ఏం చేస్తున్నారు. అండ్ సాయంత్రం ఇంకా వచ్చేదానికి కాలేదు సార్. మాకు వస్తానే ఉన్నాయి నీళ్ళు. తగ్గినాయి తండ్రి. మీ అట్టోళ్ళు ఏదైనా సాయం చేస్తాండి. మా అమ్మ భార్య నేను ఇంకా మా బాబా మా అల్లుడు బామర్ది మా కథలు మా మామ ఇంకొక అబ్బాయి శివయ్య వీళ్ళందరూ ఎల కడతా ఉండేమో తండ్రి. ఇటు ఎల కడతా తపస్సు ఉండేమో తండ్రి. ఒక్క తిరక్క దారి వేసుకొని పోయేట్టుగా ఉండేమో తండ్రి. ఏం చేస్తుందండి, ఆ దేవుడే కాపాడినేతండి మా ప్రాణాలు. మా అమ్మ కొట్టుకోపోయింది. మా వాళ్ళు పక్కింటో ఒక అమ్మాయి ఆమె కొట్టుకోపోయింది. అట్టా సట్టపడినేమో తండ్రి. తట్టుకోలేక బాధలు ఆ భగవంతుడే సాయం చేశాను తండ్రి.